아, 또 방송 나온다, 우리 집주님. 나 왜 이렇게 꼭 뭔 일 있으면 방송을 타나 몰라. 어디서 나오셨어요? 저희요? 예. 저 강진 불교 사암년 앞에서 나왔어요. 예. 안 치른다니까. 하여튼 내 사진 너무 많이 올라갔잖아. 머리들 오빠 쪽이 멍청한 게. 많이 오셨네. 눈만 보여줄게 이렇게 색깔만. 됐어? 색깔만. 저도 해야지. 제가 7학년입니다. 우리 명희철 사장님 영상 감사합니다. 지역장님 고생이 많으십니다. 아니 멀리 대라면서 조금 멀리 대놓고 왔지. 300m 앉아서 가다가 어찌야 갖고 와야 돼. 안녕하세요. 그래서 사람 좀 300m 그만 걸어오지 마. 응, 여기는 다 가까워. 여기가 가까워.